పేద ముస్లిం విద్యార్థులకు తెలుగు, ఇంగ్లీష్, ఉర్దూతో పాటు 6 భాషల్లో ఉచితంగా నామమాత్రపు రుసుముతో 1 నుండి 10వ తరగతి వరకు విద్యను అందిస్తున్న మానీ మౌలానా అబ్దుల్ ఆజాద్ చారిటబుల్ ట్రస్ట్ చైర్మన్ మహమ్మద్ వసీవుల్లా అన్నారు. ఆదివారం మండలంలోని జోగన్నపాలెం గ్రామ పరిధిలోని 7వ మైలు సమీపంలో ఉన్న ఉర్దూ స్కూల్లో తల్లిదండ్రుల సమావేశం నిర్వహించారు. ఆంధ్రప్రదేశ్, తెలంగాణ, కర్ణాటక, మహారాష్ట్రతో పాటు పలు జిల్లాల నుండి మదరాలో చదివే విద్యార్థుల తల్లిదండ్రులతో సమావేశం నిర్వహించారు. ఈ సందర్భంగా విద్యార్థులకు తెలుగు, ఇంగ్లీష్, ఉర్దూ భాషల్లో వక్తృత్వ, చిత్ర ప్రదర్శన నిర్వహించారు. వివిధ విభాగాల్లో ప్రతిభ కనబర్చిన 70 మంది విద్యార్థులకు బహుమతులను ముఖ్య అతిథిగా వచ్చిన సీనియర్ చారిటబుల్ ట్రస్టులకు చెందిన డైరెక్టర్లు కంచర్ల అరుణాచలం, ముజీఫర్ హుసేన్, మహమ్మద్ వసీవుల్లా చేతుల మీదుగా బహుమతులను విద్యార్థులకు అందజేశారు.